అందరికీ శివోహం. ప్రతి ఒక్కరూ భక్తి సిఎంఆర్ ను సబ్స్క్రైబ్ చేసుకొని షేర్ చేయవలసిందిగా కోరుతున్నాము. ఈ రోజు మనము భగవద్గీతలోని తాత్పర్యాల గురించి మొదటి అధ్యాయంలో తాత్పర్యం గురించి తెలియజేసుకుంటున్నాము. ముందు ఎపిసోడ్ లో భావము మరియు పద్య రూపంలో వీడియోలు అందించడం జరిగింది. ఇప్పుడు తాత్పర్యం తెలుగులో తాత్పర్యం గురించి భగవద్గీత యొక్క తాత్పర్యం గురించి తెలియజేస్తున్నాము. శ్రీ పరమాత్మనే నమః. వసుదేవసుతం దేవం కంసచానూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. కృష్ణం వందే జగద్గురుం. కృష్ణం వందే జగద్గురుం. శ్రీమద్భగవద్గీత హద ప్రథమోధ్యాయః అర్జున విషాద యోగః. ధృతరాష్ట్రుడు పలికెను, ఓ సంజయ, యుద్ధ సన్నద్ధులై ధర్మక్షేత్రమైన కురుక్షేత్రమునకు చేరియున్న నా కుమారులను పాండుపుత్రులను ఏమి చేసిరి? సంజయుడు పలికెను, ఆ సమయమున రాజైన దుర్యోధనుడు వ్యూహ రచనతో సమరమునకు మోహరించియున్న పాండవ సైన్యమును చూచి ద్రోణాచార్యుని కెడకేగి ఇట్లు పలికెను, ఓ ఆచార్య, బుద్ధిమంతుడైన మీ శిష్యుడును ద్రుపద పుత్రుడును అయిన దృష్ట ద్యుమ్నునిచే వ్యూహాత్మకంగా నిలపబడిన పాండవుల ఈ మహాసైన్యమును చూడుడు. ఈ సేనలో ధనుర్ధారులైన గొప్ప యోధులు కలరు. వారిలో సాత్యకి విరాటుడు, మహారథి అయిన ద్రుపద మహారాజు, దృష్టకేతువు, చేకితానుడు, వీరుడైన కాశీరాజు పురజిత్తు, కుంతీభోజుడు, నరశ్రేష్ఠుడైన శల్యుడు, పరాక్రమవంతుడైన యుధామన్యుడు, వీరుడైన ఉత్తమోజుడు, సుభద్రాపుత్రుడైన అభిమన్యుడు, ద్రౌపది యొక్క 5 పుత్రులను కలరు. వీరందరూ మహారథులు, శౌర్యమున భీమార్జున సమానులు. ఓ బ్రాహ్మణోత్తమా, మన పక్షమునున్న ప్రధాన యోధులను కూడా గమనింపుడు. మీ ఎరుకకై మన సేనా నాయకులను గూర్చి తెలుపుచున్నాను. మీరును భీష్ముడు, కర్ణుడు, సంగ్రామ విజయుడగు కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుని కుమారుడైన భూరిశ్రవుడు ఇందుముఖ్యులు. ఇంకను పెక్కుమంది శూరులను వీరులను మన సైన్యమునందు కలరు. వీరందరూ యుద్ధ విశారదులు, నానాశస్త్రధారులు, నా కొరకు తమ ప్రాణములను ఒడ్డి అయినను యుద్ధము చేయుటకు సిద్ధముగానున్నవారు. భీష్మ పితామహునిచే సురక్షితము అపరిమితముగానున్న మన సైన్యము అజేయమైనది. భీమునిచే రక్షింపబడుచు పరిమితంగానున్న ఈ పాండవ సైన్యమును జయించుట సులభము. కనుక మీరందరూ మీ మీ స్థానములలో సుస్థిరముగా నిలిచి అన్ని వైపుల నుండి నిశ్చయముగా భీష్ముని రక్షించుచుండు. కురువృద్ధుడను ప్రతాపశాలియును అయిన భీష్మ పితామహునుడు దుర్యోధనుని ఈ మాటలు విని అతన్ని సంతృప్త మరియు సంతోషపరచుటకై ఉచ్చ స్వరముతో సింహనాదమునర్చి తన శంఖమును పూరించెను. మరుక్షణమునందే శంఖములు, నగారాలు, తప్పెటలు, మృదంగములు, గోముఖ వాద్యములు మొదలగునవి ఒక్కసారిగా మ్రోగినవి. దిక్కులను పిక్కటిల్ల చేయు ఆ వాద్య నాదములు భయంకరములై ఒప్పినవి. తదనంతరము శ్వేతాశ్వములను పూంచిన మహారథముపై
ఆసీనులై ఉన్న శ్రీకృష్ణ అర్జునులు తమ దివ్య శంఖములను పూరించిరి. శ్రీకృష్ణుడు పాంచజన్యమును, అర్జునుడు దేవదత్త మను శంఖమును పూరించిరి. అరివీర భయంకరుడైన భీముడు పౌండ్రము అను మహాశంఖమును పూరించెను. కుంతీపుత్రుడును రాజును అయిన యుధిష్ఠరుడు అనంత విజయము అను శంఖమును, నకుల సహదేవులు సుఘోష మణి పుష్పకములను శంఖములను పూరించిరి. ఓ రాజా, ధనుర్ధారి అయిన కాశీరాజు, మహారథుడైన శిఖండియు, దృష్టద్యుమ్నుడును, విరాటరాజు, అజేయుడైన సాత్వికియు, ద్రుపద మహారాజు, ద్రౌపది యొక్క 5 పుత్రులను, భుజ బలశాలియు, సుభద్రాపుత్రుడను అగు అభిమన్యుడును తమ తమ శంఖములను వేర్వేరుగా పూరించిరి. పాండవ పక్ష మహాయోధుల శంఖ నినాదములకు భూమ్యాకాశములు దద్దరిల్లినవి. ఆ శంఖారావములకు ధార్తరాష్ట్రుల హృదయములు కకావికలము అయ్యెను. ఓ ధృతరాష్ట్ర మహారాజా, పిమ్మట యుద్ధమునకై నడుము బిగించి సమర సన్నద్ధులయ్యున్న ధార్తరాష్ట్రులను చూచి కపిధ్వజుడైన అర్జునుడు ధనుసును పైకెత్తి శ్రీకృష్ణునితో ఇట్లనెను: ఓ అచ్యుతా, నా రథమును ఉభయ సేనల మధ్య నిలుపుము. రణరంగమునందు యుద్ధాభిలాసులై నిలిచియున్న ప్రతిపక్ష యోధులందరినీ బాగుగా పరిశీలించునంత వరకును, వారిలో ఎవరితో నేను యుద్ధము చేయవలసి ఉన్నదో గమనించునంత వరకును రథమును నిలిపి ఉంచుము. దుర్బుద్ధి అయిన దుర్యోధనునకు ప్రియమును గూర్చుటకై యుద్ధమున పాల్గొన దలచి వచ్చియున్న రాజులను అందరినీ ఒక పరికించెదను. సంజయుడు పలికెను: ఓ ధార్తరాష్ట్ర, ఓ ధృతరాష్ట్ర, అర్జునుని కోరిక మేరకు శ్రీకృష్ణుడు ఆ దివ్య రథమును భీష్మ ద్రోణులకును ఆ పక్షమునందలి మహారాజులందరికీ ఎదురుగా ఉభయ సేనల మధ్య నిలిపెను. పిదప అతడు అర్జునునితో, పార్థ, ఇక్కడ సమావేశమైన ఈ కౌరవ వీరులందరినీ పరికింపుము అని నుడివెను. పిమ్మట పార్థుడు ఆ ఉభయ సేనల యందును చేరియున్న పెదతండ్రులను, పినతండ్రులను, తాత ముత్తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, పౌత్రులను, మిత్రులను, పిల్లనిచ్చిన మామలను, మున్నగు ఆత్మీయులను చూచెను. సమరభూమికి వచ్చియున్న బంధువులను అందరినీ చూచి కుంతీపుత్రుడైన అర్జునుడు అత్యంత కరుణా సమంచితుడై శోక సంతప్తుడై ఇట్లు పలికెను. అర్జునుడు పలికెను: ఓ కృష్ణ, సమరోత్సాహంతో రణరంగమున నిలిచియున్న ఈ స్వజన సమూహమును చూచి నా అవయములు శిథిలమగుచున్నవి, నోరు ఎండిపోవుచున్నది, శరీరమునందు వణుకు గగుర్పాటు కలుగుచున్నవి, గాంధీవము చేతి నుండి జారిపోవుచున్నది, చర్మము తప్పించిపోవుచున్నది, మనసు భ్రమకు గురి అయినట్లు అనిపించుచున్నది, కనుక ఇక్కడ నిలబడలేకపోవుచున్నాను. ఓ కేశవా, పెక్కు అపశకనములు కనపడుచున్నవి. యుద్ధమున స్వజన సమూహమును చంపుటచే శ్రేయస్సు కలుగునని అనిపించుటలేదు. ఓ కృష్ణ, నాకు విజయము గాని, రాజ్యము గాని, సుఖములు గాని అక్కరయే లేదు. గోవిందా, ఈ రాజ్యం వలన గాని, ఈ భోగముల వలన గాని, ఈ జీవితము వలన గాని ప్రయోజనమేమి? మనము ఎవరికై ఈ రాజ్యమును, భోగములను, సుఖములను కోరుకొనుచున్నామో వారే ధన ప్రాణముల ఎడ ఆశలు వదులుకొని యుద్ధమునకు వచ్చి ఉన్నారు. గురువులు, తండ్రులు, తాతలు, కొడుకులు, మనుమలు, మేనమామలు, మామలు, బావమరుదులు, ఇతర బంధువులు మొదలగు వారు అందరూ ఇచటికి చేరి ఉన్నారు. ఓ మధుసూదన, ముల్లోకాధిపత్యము కొరకైనను నేను ఎవరిని చంపను. ఇక ఈ భూమండల విషయమై చెప్పనేలా. అట్లే వీరిలో
ఎవ్వరైనను నన్ను చంపబూనను, నేను మాత్రం వీరిని చంపను. ఓ జనార్దన, ఈ ధార్తరాష్ట్రులను చంపి మనము బావుకున్నది ఏమి? అనగా మనము మూట కట్టుకున్నది ఏమి? ఈ ఆతతాయులను చంపుట వలన మనకు పాపమే కలుగును. కనుక ఓ మాధవ, మన బంధువులైన ఈ ధార్తరాష్ట్రులను చంపుట మనకు తగదు. స్వజనులను చంపినా మనకు సుఖము ఎట్లబ్బును? లోభకారముగా భ్రష్ట చిత్తులైన వీరు కులక్షేము వలన కలుగు దోషములను, మిత్రద్రోహము వలన సంభవించు పాపములను చూడకున్నచో, ఓ జనార్దన, కులనాశనము వలన కలుగు నష్టములను ఎరంగిన మనము ఈ పాపములకు దూరముగా ఉండుటకు ఎలా ఆలోచింపరాదు? కులక్షేము వలన సనాతములైన కులధర్మములన్నీయూ నశించును. ధర్మము అంతరించి పోయినప్పుడు కులమునందు అంతటనో పాపమే వ్యాపించును. ఓ కృష్ణ, అధర్మము అంటే పాపము పెచ్చు పెరిగి పోయినప్పుడు కుల స్త్రీలు మిక్కిలి దూషితులగుదురు. ఓ వాష్ణీయ, స్త్రీలు దూషితులు అయినచో వర్ణ సాంకర్యము ఏర్పడును. వర్ణ సాంకర్యము కుల ఘాతకులను, కులమును నరకమునందు పడవేయును. పిండోదకములు లోపించినందువలన వారి పితరులను అధోగతి పాలయ్యెదురు. వర్ణ సాంకర్యమునకు మూలములైన ఈ దోషముల వలన కులఘాతకుల యొక్క సనాతన కుల ధర్మములు, జాతి ధర్మములు నష్టమగును. ఓ జనార్దన, కుల ధర్మములు నశించిన వారికి నిరవధికముగా నరక ప్రాప్తి తప్పదని ప్రతీతి. అయ్యో, మనము బుద్ధిమంతులమై యుండియు రాజ్య సుఖ లోభముచే స్వజనులనే సంహరించుటకు ఉద్యుక్తులమై ఈ ఘోర పాప కృత్యములకు ఒడిగట్టుచున్నాము. ఇది ఎంత దారుణము! శస్త్రరహితుడునై ఎదురింపని నన్ను శస్త్రములను చేబూని ధార్తరాష్ట్రులు యుద్ధమున వధించినను అది నాకు మిక్కిలి క్షేమకరమే యగును. సంజయుడు పలికెను. అర్జునుడు ఈ విధంగా పలికి శోక సంవిఘ్న మనసుడై యుద్ధ భూమినందు ధనుర్బాణములను త్యజించి రథము వెనుక భాగమున చితికిలపడెను. ఓం తత్సదితి. శ్రీమద్భగవద్గీతాసు ఉపనిషత్తు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే అర్జున విషాద యోగో నామ ప్రథమోధ్యాయః. ఓం యత్ర యోగేశ్వరా కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఓం యత్ర యోగేశ్వరా కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఓం యత్ర యోగేశ్వరా కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఓ రాజా, యోగేశ్వరుడైన శ్రీకృష్ణ భగవానుడును గాంధీవ ధనుర్ధారి అయిన అర్జునుడును ఉండు చోట సంపదలను, సర్వ విజయములను, సకలైశ్వర్యములను, సుస్థిరమైన నీతియు ఉండునని నా నిశ్చిత అభిప్రాయము. ప్రతి ఒక్కరూ భక్తి సిఎంఆర్ను సబ్స్క్రైబ్ చేసుకొని మమ్మల్ని ప్రోత్సహించవలసిందిగా కోరుతున్నాము. శివోహం.